హలో హాయ్ అండి, అస్సలం వాలేకుమ్, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అలీ రహమత్. ముందుగా మీ అందరికీ హ్యాపీ న్యూ ఇయర్ అండి. మీరందరూ న్యూ ఇయర్ బాగా జరుపుకున్నారని అనుకుంటున్నాను. ఈ సంవత్సరంలో మళ్ళీ కరోనా అనేది స్టార్ట్ అయిపోయింది కదా, 4th వేవ్ BF7. సో దానికి మనం జాగ్రత్తగా ఉండాలి. సో అలాంటప్పుడు ఇలాంటి హెల్దీ తీసుకోవాలి. పిల్లలైతే చక్కగా ఇలాగ చేసి పెట్టండి, హ్యాపీగా ఇష్టంగా తింటారు. వారికి చాలా నచ్చుతుంది, చాలా బాగుంటుంది టేస్ట్ కూడా. ఇలాంటివి తీసుకోవటం వల్ల మన బాడీని మనం ఇమ్యూనిటీతో పెంచుకోవచ్చు అండి. దానివల్ల మనం హెల్తీగా ఉంటాము. వైరస్ లాంటివి అటాక్ అయినా సరే మనం తట్టుకునే కెపాసిటీ ఉంటుంది బాడీకి. హెల్తీగా ఉండటానికి బాగా హెల్ప్ అవుతుంది అన్నమాట. సో అయితే ఈ వీడియో మీకు చాలా హెల్ప్ఫుల్గా ఉంటుంది, చాలా బాగా నచ్చుతుంది కూడా. పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. చట్పటి ఫ్లేవర్లో చాలా బాగుంటుంది. అయితే దీని ప్రాసెస్ ఏందో మరి చూసేద్దాము. ముందుగా అయితే నేను ఇవి ఆమ్లాలు తీసుకున్నాను, ఉసిరికాయలు. ఇది 465 గ్రామ్స్ ఉందండి. అరకిలో తెస్తే కొన్ని బాగలేవు, తీసేసాను. సో 455 గ్రామ్స్ ఉన్నాయి. అది ఇప్పుడు ఒక గిన్నె పెట్టుకొని అందులో 1.5 గ్లాస్ వాటర్ని యాడ్ చేస్తున్నాను. తర్వాత ఇట్లాగ ఒక స్ట్రైనర్ పెట్టుకోవాలి. ఇప్పుడు ఈ ఉసిరికాయని బాగా శుభ్రం చేసుకొని ఇది ఫ్లాట్గా ఈవెన్గా మనం స్ప్రెడ్ చేసుకొని పెట్టుకోవాలి. దీని మీద ఒక ప్లేట్ పెట్టుకొని ఆవిరి బయటికి పోకుండా స్టీమ్ మీద కుక్ చేసుకోవాలండి. సో ఇలా కుక్ అయిపోయింది మెత్తగా. ఇలా చేసుకోవటం వల్ల మనకు ఇందులో ఉన్న వైటమిన్స్, మినరల్స్ అన్నీ బయటికి పోవండి. కొంతమంది వాటర్లో బాయిల్ చేస్తారు కదా, అది మంచిది కాదు. సో ఇది చల్లబడనిద్దాము. తర్వాత నేను బెల్లం తీసుకున్నాను, 1/2 kg బెల్లం తీసుకున్నానండి. తర్వాత ఒక జార్ తీసుకొని అందులో ఎండి అల్లం వేసుకుంటున్నాను. సో తర్వాత వచ్చేసి మిరియాలు 1 స్పూన్ తీసుకున్నాను, అలాగే యాలక్కాయలు 4 తీసుకున్నానండి. తర్వాత వచ్చేసి జీలకర్ర 1 స్పూన్ వేసుకుంటున్నాను. ఇవన్నీ బాగా మెత్తగా పౌడర్ లాగా చేసుకోవాలి. సో చూసారు కదా, ఇలాగా మెత్తగా పౌడర్ లాగా చేసేసుకున్నాను. ఇప్పుడు ఈ పౌడర్ని మనం స్ట్రైనర్లో స్ట్రెయిన్ చేసుకోవాలండి. చూసారా ఎంత వచ్చేసిందో. ఇదంతా మనకి బాగా యూజ్ అయ్యిద్ది. ఇది మనం టీలో, కాఫీలో, అలాగే పిల్లలకి పాలల్లో వేసి ఇస్తే చాలా మంచిది. సో ఇది మనం పక్కన పెట్టేసుకుందాము. తర్వాత ఈ ఉసిరికాయలన్నీ ఇట్లాగా గింజలు తీసేసి పెట్టుకోవాలి. తర్వాత మళ్ళీ ఇంకో జార్ తీసుకొని ఉసిరికాయలన్నీ వేసుకొని గింజలు తీసేసాం కదా, ఇప్పుడు మెత్తగా పేస్ట్ చేసుకోవాలి. నేను ఇందులో ఒక 4 స్పూన్స్ వాటర్ని యాడ్ చేశానండి. సో ఇలా మెత్తగా పేస్ట్ అయిపోయిన తర్వాత ఒక ప్యాన్లో ఈ పేస్ట్ వేసేసుకొని 1 మినిట్ లో ఫ్లేమ్లో పెట్టుకొని మనం చక్కగా మిక్స్ చేసుకుంటూ కుక్ చేసుకోవాలి. తర్వాత ఈ బెల్లంని వేసుకోవాలండి. వేసుకొని బాగా మనం మిక్స్ చేసుకుంటూ ఉండాలి. ఇట్లాగా లిటిల్ బ్రౌన్ కలర్లో వచ్చింది. ఇలా వచ్చినప్పుడు మనం పౌడర్ ప్రిపేర్ చేసుకున్నది 2 స్పూన్స్ యాడ్ చేసుకోవాలి. బాగా మనం మిక్స్ చేసుకోవాలి. సో ఇప్పుడు రెడీ అయిపోయిందండి. ఇప్పుడు 1 స్పూన్ నెయ్యి యాడ్ చేస్తే మంచి షైనీగా, మంచి టేస్ట్ అండ్ ఫ్లేవర్తో చాలా బాగుంటుంది. సో ఇలా బాగా మనం మిక్స్ చేసుకుంటూ ఉండాలి. ఇలా బుడగలు వస్తుంది కదా, ఇంకా ప్రిపేర్ అయిపోయినట్టే. సో ఈ కన్సిస్టెన్సీ వచ్చిన తర్వాత మనం దింపేసుకుందామండి. సో ఇప్పుడు కొద్దిగా చల్లగా అవ్వాలి. ఇది కొద్దిగా చల్లగా అయిన తర్వాత ఇట్లాగా నేను వేసుకుంటున్నాను ట్రేలో. మన ఇష్టం అండి, మనకు ఏ షేప్ కావాలో ఆ షేప్లో వేసుకోవచ్చు. ఇట్లాగా వేసుకొని ఇది మినిమం 1 అవర్ లేదా హాఫ్ అన్ అవర్ దాకా మనం ఇట్లాగే వదిలేసేయాలి. తర్వాత మనం తీసేసుకొని ప్లేట్లో సర్వ్ చేసుకొని పిల్లలకి ఇస్తే క్యాండీస్ లాగా చాలా ఇష్టంగా తింటారు. దీన్ని క్యాండీ అని పెట్టొచ్చు పేరు, లేకపోతే స్వీట్ అని పెట్టొచ్చు మీ పిల్లలకి ఇచ్చేటప్పుడు, లేకపోతే ఇది ఒక వేఫర్ లాగా ప్రజెంట్ చేసి పెట్టొచ్చండి. వారికి కూడా చాలా బాగా నచ్చుతుంది. మీరు తప్పకుండా ఒకసారి ఇంట్లో ట్రై చేయండి. ఇట్లాంటి తీసుకోవటం వల్ల మనకు ఇమ్యూనిటీ అనేది బాగా పెరుగుతుంది. మన బాడీలో మనకు ఎటువంటి వైరస్లు అటాక్ అయినా సరే దాన్ని బాగా ఫైట్ చేసే కెపాసిటీ అనేది మన బాడీకి వస్తుంది. దానివల్ల మనం హెల్తీగా ఉంటాము. ఇప్పుడు ఈ ప్రజెంట్ ఈ సిచ్యుయేషన్లో అయితే మనకి తప్పనిసరిగా ఇలాంటివి తీసుకోవాలి. పిల్లలకి మనం తెలివిగా ఇలాగా చేసి పెడితే వారు హ్యాపీగా ఉంటారు, హెల్తీగా ఉంటారు. సో ఎలా ఉంది ఈ వీడియో? బాగుంది కదా? అయితే తప్పకుండా లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఇంకో మంచి వీడియోతో మళ్ళీ కలుస్తాను.